ফুয়ার লাগি আনতাম। ভাইর ফুড়ি নি? ফুড়ি, অয়, অয়। তাই সুন্দর নি? মোটামুটি সুন্দর আছে। ইমন ভাই তো কত সুন্দর গো, ফটো যে দেখাইলায় তোমার ফুয়ারে, তাইন তো কত সুন্দর। না, আমার ভাইও সুন্দর আছে, মোটামুটি যাইবো, তারার লগে খাটবো। বুঝছি। ও বুঝছি। তে ইমন ভাইরে কও না নে, আমার লন্ডন নেওয়ার একটা ব্যবস্থা করতা রে গো। ও চিন্তা করো, আমি চাইরাম হেরে বিয়া করিয়া তার বউ লইয়া হে লন্ডন যাইতো, আমি মা যাইতাম পাররাম না, তুই ইখান দেখোস না নি, আর তুই কস অখন তুই যাইতে কি লন্ডন? আন্দু সান্দু মাতিস না, আট। বুঝছি। আর ইগুলা আছে এখানে। ও। ফিতানো ছিড়ি যিবো। ও, ওই, ফিতা ছিড়ি যিবো। সুন্দর করি লইয়া আয়। বুঝছি। ও বুঝি। ও, যে কইন্যা দেখাইছি রে, ই কইন্যার কুনুগুর লগে প্রেমও আছে নি? অখনকুর যুগ না নি খুব খারাপ। তুই আসলে বড় খারাপ রে, তুই আসলে একটা খারাপ। আমি কিতা করলাম? আমি আমার ভাইজির লাগি যাইরাম বে, আউরি ফাউরি ফুরিন্তর লাগি যাইরাম না। ও মাই গো। আমার ভাইজি কিতা প্রেম করিলিবো নি আরোখানো? তুমি তাইর লগে লগে থাকো নি? কইরাম না গো, তাই প্রেম করছে ওরে কইরাম না। তুমি আগ থাকি তোমার আশপাশ কেউরে কইয়া রাখতায়, ফুরির চরিত্র কিলা, তুমি তো জানো না, তুমি এখানো থাকো, তাই এখানো থাকে। তুমি এক মাত মাত অইলো করি। আমার ভাইজি, আমি বালা করি জানি, আমার ভাইজি তো প্রেম টেম করতো না। ও কিতা করে বে? ও ভাঙি যায়। ইগুর ভিতরে কতটা আমি মোবাইল তুই জানোস নি, আমার ফুয়া লন্ডন থাকি আচ্ছা, বুঝছি রে গো, আমার ভাঙতো না, আমি তো ফালাইরাম না। ওটা করে কেন? ইয়াল্লা, ইয়াল্লা, ভাঙিলিছে গো ভাই, আমার মোবাইল দিতে থেকে, আমার মোবাইল ভাঙিলিছস তুই, শেষ, শেষ, আমার মোবাইল, অত দামি মোবাইল আমার ফুয়া দিছে। ইয়াল্লা, ইয়াল্লা, ইয়াল্লা। আচ্ছা, ভাঙছে না গো। আস্তে ধরি লইবে নি? এরে, আমি কই, তোমার ফুয়া লন্ডন ফাটাইরা নি। ওলা না রে, তোমার নার এবারে কমজাত অই গেছে। তোমার চিন্তা কররায় নি বে। মাততে মাততে মুখ বিয়াস, কিতা মানষে একটা ডায়লগ দেয় না নি, আটতে আটতে ফুটকি বিয়াস অই যায়গি। তুই দেখি হুরু মুখে বড় মাত মাতস, বুঝলাম না কিচ্ছু। আমি কমজাতর, আমি তোরে লইয়া যাইতাম না। আমার ব্যাগ দে। আচ্ছা, ভুল গেছি। না, তোরে লইয়া যাইতাম না, আমি একলা যাইমু। বুবু, তুমি ছাড়া রে গো, খুজি, আমার কেউ আছে না, তুমি কথা। আমি বাড়ি ঘর ছাড়িয়া আইছি, দেখা খাইয়া দেখা অইছি, তুমি তো বুঝতায়। তো খান্তা ফুরিন জাতরে কোনোদিন বিশ্বাস করিও না। অবশ্য আমার অবশ্য ফুরির দোষ নাই, তাইর মামার দোষ, তাইর বাপর দোষ। আচ্ছা, আচ্ছা। সব তো আর এক সমান থাকে না রে বাবা, আট। দেরি অই যার গিয়া। আচ্ছা, ঠিক আছে। ইতা করিস না রে বাবা। হায় রে, হায় রে, আত, আমার আতে খালি তোর দিলা, আমারটাই দিলা রে বাবা। আমার, না, তা হোক, সমস্যা নাই। আমার আতে খালি তোর পায়, খালি তোর পায়। আও, আইও। আও। ওই, কোন রে বা? না, তুই বাজার কান্দাত আয় রে বা ভাই, তুই বাজার কান্দাত আয়, সোনা ভাই, দাদা ভাই। না, না, ও যে, ওই, সবর ভাইয়ে যে তান ফুরির বিয়ার খালো টেকা নিলা। আমি কিতা রে ভাই সুদ না বাট্টা, কিতা না আমার ইটা ব্যাংক। বেচারা আইয়া আত পাও ছাড়িয়া পড়লো, তোরে লগে লইয়া আইলো, আইয়া কান্দি দিলো। ফুরির বিয়া আটকি গেছে, মানুষ আইওর তারা বেশি, এখন খানি বনি কাবার করতে পারতো না। আমি বিপদ ভাইবিয়া, দয়া ভাইবিয়া দিলাম টেকা। আইজ 1.5 মাস আগে হুনছি ও ফুরির ঘরো বুলে ফুয়া এগু অইছে। ফুরির ঘরো নাতি দেখিলিছইন তাইন, আর আমার টেকা এখনো দেওয়ার নামে নাই। 50,000 টেকা, এক দুই টেকা নি। আমি চলতাম পাররাম না রে। তুই বাজার কান্দাত আয় রে বা ভাই। নেওর ভাইর চার দোকানর অনো উবা বাজার। আইমু বে, টানো টান আইয়া। এবার দিশা আইলা। আইরন। জি আব্বা। ওই সাইডে ফুল। আব্বা বাজারো একটা চক্কর যাওয়া লাগে, বুঝছো? তোর হুফুয়ে, তোর বাতেশা হুফুয়ে কইলা, দুই এক দিনর ভিতরে আইবা। অখন আইবা, আইবা খালি কইরা, কুন দিন আইতা এখন তো আর তান অইতা বেলবেরিক না। বুঝছো? যুদি তোর হুফু আইন না, তে আব্বারে একটা কল দিস। ফুটা যুদি লাগে রে, ফুটা আনলে তোর হুফু। তোর হুফুয়ে বেটি লতা আর ইছা মাছ নাই। খুব বালা পায়, ইতা হুরু থাকতে মানতো রে। ইখান তো আমি জানি আব্বা। হ্যাঁ? কিন্তু ফুফু এখনো আইরা না কেন? কইলা উঠিয়া যে আইরা, আইরা, 2 দিন অইবো, 2 দিন অইবো, দুই এক দিনর ভিতরে আইরা। না, না, আইবো কইছে জাগাত নানি। আইবো। ওই তো একদিন করলাম তো পারি, না একদিন আগে অইতো পারে। বুঝছো? আইবো খান শিওর, আমার বইনর কথা মিস অয় না। বুঝছো নি রে? বুঝছি। আচ্ছা আব্বা, তুমি যখন বাজারো যাইরায় নানি, হ্যাঁ, তে লতা আর ইছা মাছ, ইটা আনিয়া রাখি দিও। আমি তো কইলে বানাইয়া উনাইয়া রাখি দিমু। ফ্রিজো, ফ্রিজো তো রাখি। ফ্রিজো রাখি দিমু। মাছও বানাইয়া রাখি দিলাম ফ্রিজো। ইয়ে হে রে, তে ই বুদ্ধি আব্বারে খাই দিলে না। খাই দে, আব্বা বাজারো গেছলাম নানি। ইছা গো মাই গো, ইটা কত বড় বেটি ইছা, ইটা ইছা বেটি খাড়া খাড়া বাছিলে দেবে তুমি। আনিও, আনিও। ইস রে, ফুফু আইবা, পরে কি তুমারে আমি কইতাম, পরে কি তুমি বাজারো যাইতায় গিয়া আনতায়। কি জাত মিস করছি। আর এই যে বেচারার গেছে ইছা পাইছলাম, বেচারা আমার খুব, খুব ক্লোজ মানুষ, আমি বেচারারে খুব মায়া করি। আমারে দেখলে 1 মাইল দূরইতো রে ডাক দিয়া কইবো, "ভাইসাব, মাছ কুনটা বালা আছে নউক্কা কি?" টেকা পয়সার বায় চাইতো না। আচ্ছা আব্বা, তাইলে আইজকে যখন বাজারো যাইরায়, বাজারো গিয়া যদি তুমি লতা আর ইছা মাছ পাও না, তে লইয়া আইও, আমি বানাই উনাইয়া রাখি দিলাম। এ বেটি, আইজ আর আব্বারে কইয়া দেওয়া লাগতো নায়। লতা আর ইছার কথা নায়। আব্বারে আইজ তুমি আর মনো কইরা দেওয়া লাগতো। আইজ আব্বায় অন্তরর ভিতরে লেখিলিছে, বাজারো গিয়া আগে লইমু লতা আর ইছা, বাদে অন্য খরচ। ওই, ওই আব্বা, ইখান একটা হাছা কথা কইছো। আইজ কেনে তুমার বইন আইবা, ইতার লাগি তুমার ইখান মনর ভিতরে গাঁথি গেছে। আর আমার যখন খালাই নাই, আমার মার বইন নাই, তখন তুমারে আমি ঠেলাইয়া বাজারো পাঠাইতে পারি। ও হুনো চাই, বাস না, পাগল। তোর পাগলামি মাত নানি, এক দুরা মাত হারা জীবন অইল তোর। তোর তাই এক দুরা আমি মাত গেল। বুঝছো? খালি তোর যে কুনুতা তোর অততা খালি তোর নানা বাড়ি এরার লাগি তোর অত। তারারে তো করতায়, করতায় না। তারাও আয় তো আমারে দেখবার লাগি আয়। এখন তারারে তো ভালা মন্দ না খাওয়াইয়া দেই, তারা কিতা মনো করবা কওছাইন? আচ্ছা হুন, অখন আব্বা যাইরাম নি বাজার। বুঝছো? তোর ফুফু আইলে, তোর ফুফু আইলে আব্বারে কল দিস। অইছে, ইখান আমারে আর কইয়া কওয়া লাগতো। ফুফু যখন আইরা, তাইলে তো তানর ফুয়ার লগে আমার বিয়ার মাত লইয়াউ আইরা। কিতা গো মাই শালা? ইয়াল্লা ফুফু। তুমি ভালা আছো নি? ওই গো মাই ভালা। তুই ভালা আছস নি? ওই, ওই, আমি ভালা আছি। ফুফু, বাবা কই? আব্বা বাজারো গেছইন। আমি আব্বারে অখন ফোন দিয়া কইমু, খালি পাঠাইছি বাজারো। ইয়াল্লা, আমার লগে নু ফুয়া এগু আইলো, গেল কই? ফুয়া এগু আইলো? ওই, কোন ফুয়া গো? আমরার বাড়িত থাকে, কাম কাজ করে। ও, আচ্ছা, আইবো নি। এ তো আমার বেয়াগু বেটি। আইছে যখন তুমার লগে, নু আইবো, তুমিও না বও। দেখো চাইন বাবান, কত থাকি গেল গি নি? যাইতা না, তুমার ব্যাগ লগে না নি? আস্তা রাস্তা গো মাই সাতাইছে, আস্তা রাস্তা মাতাইতে, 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 মাতাইতে আমারে একবারে ফেনা ফেনা করি দিছে। অখন আমার পিছ থাকি নাই। আচ্ছা গো ফুফু, তুমি ইতা আনাড়ি মানুষ রাখো কিতার লাগি? হ্যাঁ, আর ই ভুক্তভোগী কেনেও? আচ্ছা কও, তুমার শরীর ভালা আছে নি? হয় গো মাই, ভালা আছি। আছি আর কিতা কুনু রকম, বয়স অর না নি বেটি, আগর দিন কি আর রইছে নি? ও আইছি, তুমার বাপরে বুঝাইয়া কইতাম, আমার ফুয়া ইমন বেটি আগামী মাসো আর, তুমার লগে আমার ফুয়ারে বিয়া দিলাইতাম। ইয়াল্লা গো মাই, তুমার ফুয়ার বউ বানাইয়া নিলেও আমি তুমার, আর না নিলেও আমি তুমার। ইতা কইয়া লাভ অইতো না গো মাই, ইনো 12 বছরে একবার আই তুমার মুখ দেখি, ই সময় প্রত্যেক দিন আমি মুখ দেখমু, ইটা ভালা না নি? আচ্ছা, ইতা মাত ফালাইয়া, তুমি ভালা আছো নি? তুমার না অসুখ আছে, ওষুধ ওষুধ খাইছো নি? খাই চলের নি? আর মাতিও না, আমার ফুয়া খালি ফোন দি কইবো, বেমারর কথা, ওষুধ খাইছি নি, ওষুধ খাইছি নি। আর ও যে ফুয়ার লগে যেগু আইছলো, যে ভালা, আমার সব ওষুধপত্র খেয়াল নজর করে হে আমারে সবটা খাওয়ায় বেটি। আমার কুনু আসলে চিন্তা নাই। অখন একটাউ চিন্তা, ফুয়াটারে বিয়া করাইয়া তুমারে কিলা আমার সংসারো নিতাম। আচ্ছা নি ভাই নে, ইতা বাদ দেও। কতদিন ধরি তুমারে দেখি না, আমি ভালা করি দেখি। চুপ, চুপ মারি বই থাকো, স্যার। আচ্ছা, তো দেখো, আমি বইতাছি। কিতা আর দেখবায় গো মাই, বুড়া বয়সে অখন তো কুন্তাও নাই। আগর যদি দিন থাকতো, তে দেখলায় অনে ফুফু কি জিনিস আছলা। তুমি জানো নি, তুমি অখনো যে সুন্দর, আমার চাইতে সুন্দর তুমি। না বেটি, অখন তো বুড়া বুড়া অই গেছি, কত জাত বেমার আজার, নিজর শরীর আগর লাখান ঠিক নাই দেখো, বুঝছো নি? আচ্ছা, ই ফুয়াগু গেল কই গো মাই? কইয়া যাইতো আছিলা নি আমারে? কিতা কইতাম রে গো ফুফু, কই থাকি কুন ফুয়া এগুরে ধরিয়া লইয়া আইছো, এখন তুমার লগে আইয়া এখন তুমার বেগুক লইয়া উদাও। আচ্ছা গো মাই, আমি অউ সাইডে দি দেখি, তুই হউ সাইডে দি দেখ, দেখি গেল কই। আল্লাহ মাবুদও জানে, ছাগল ছাগল ফাইন করেছে। তুমি কেনে দিতা? আমি তুমার ফুফুর লগে আইছি। ওটা তুমার বাড়ি নি? আমি জানতাম না, বিশ্বাস করো। একটা দিন তুমার বাড়ি নিতো। আমি ভুলেও কিন্তু ফুফুর লগে কেনে আইলাম না আমি। তুমি আমার ফুফুর লাগান পাইলায় কই? যেদিন থাকি অপমান অইয়া আইছি, তুমার নানা বাড়ি থাকি, তুমার মামাইন্তে মারছইন, তুমার বাপেও গিয়া আমারে মারলা। দুষ্টা করতে খালি আমার একলা আছিল, তুমারে তো কেউ মারছে না, তুমারে তো কেউ অপমান করছে না। হউ দিন থাকি আমি বাড়ি ছাড়া, তখন কি আমি তুমার ফুফুর বাড়ি আশ্রয় লইছি। তাইন অবশ্য আমারে মায়া করইন। হউ দিন থাকি আমি বাড়ি ছাড়া। তুমি বাড়ি ছাড়া? আর তুমি জানো আমি কিলাখান আছি? হ্যাঁ? তুমি কি সুন্দর কই দিলা, তুমারে তো কেউ অপমান করছে না। তুমি জানো, তুমি আরে তারা খেদে দোহাবা দে আমারে বাড়িত আনিয়া আনলে, আমার উপরে দি কিতা অইছে, তুমি জানো? আর জানি আর কিতা অইতো। সবটা তো কানে হুনলাম, চউখে দেখলাম। ফুফুগো ভাইর লগে বিয়া ঠিক লন্ডন। বলে আমি খুশি। তুমার ফুফুগো লন্ডন ভাইর লগে তুমার বিয়া অইবো, তুমি লন্ডন যাইবায়। বালা তো। আমার কিতা করার আছলো? আমারে তো বিয়া দিবাও। আর তুমারেও কিতা কইতাম, আমি যখন আমার নানা বাড়ি আছলাম, তখন তুমার কি দরকারটা আছলো যে অত ঘন ঘন যাওয়ার? আমি তুমারে বারবার কইতাম, অত ঘন ঘন আইও না, তারপরে তুমি আমার কথা উফতাইয়া আইতা। এখন তুমি এক জাগাত আর আমি আরেক জাগাত। বালা তো, অখন তো সুন্দর স্বপ্ন আটছানি দের তুমার চউখে মুখে, আমি তো দেখরাম। বিশেষ করি ইখান তুমার বাড়ি অইলে আমি ভুলেও আইতাম না। যেই দেখছি ফুজি অনো খাড়া, বাদে গিয়া হামাইরা তুমি খাড়া, তখনও বুঝছি তুমার বাড়ি। লাগে তো দৌড়ি আইছি। ও তো ফুজি ব্যাগ আমার আতো। অখন কিতা করতাম তুমি কও চাইন? তুমার বাপে আমারে দেখলে কিতা মনে করবা, কিতা করবা? তুমি নিজে একবার চিন্তা করো নি। হ্যাঁ? আমি কিতা করতাম, হ্যাঁ? তুমি আমারে কইরায় চিন্তা করার কথা, আমি কিতা করতাম? আমার মাথায় কুনু কিচ্ছু কুলার না। তুমার কারণে, তুমার একটা ভুলের কারণে আইজকে আমি এক রাস্তার পথিক, আর তুমি আরো রাস্তার পথিক। আইজকে দুইজনর রাস্তা এক অইতে আছলো, আইজকে দুইজনর রাস্তা আলাদা অইগেছে। কিন্তু আমি তুমার লাগি তো বিসর্জন দিছি। যেদিন জানাজানি অওয়ার পর থাকি আমার বাড়ি ঘর আমি ছাড়ছি, আমি তো আমার বাড়ি ঘর থাকি না, তুমার ফুফুর বাড়ি থাকি আমি। তারা অবশ্য মায়া করইন আমারে। তুমি তো ঠিকউ তুমার বাড়িত থাকরায়, আমি তুমার লাগি ছাড় দিছি না? আচ্ছা ঠিক আছে, এখন কও তুমি, আমি কিতা করতাম? তুমি আর কিতা করতায়? তুমারও কিচ্ছু করার নাই, আর আমারও কিচ্ছু করার নাই। দেখো, তুমি আমারে ভুলতে পারবায়, কিন্তু আমি তো তুমারে ভুলতে পারলাম না। অভিনয় বহুত অইছে, কি সুন্দর কইছো, আমারে ভুলতে পারবে না। আমার খবর একদিন লইছো তুমি? লইছো কুনু খবর আমার? তুমি জানো আমি তুমার খবর লইছি না? আমি তুমার বাড়িত গিয়া খবর লইছি, তুমি আছলায় না। যাইও না, তুমারে অনুরোধ করি। কই বেটি? অনো তুমার ব্যাগ। ও দেখি ব্যাগটা, হে কই বেটি? তাইন আছইন অনো, আমার তাইন ব্যাগ দিলা। শরমাইরা, তুমি হাছা কথাউ কইছো, তানর ভিতরে যে শরম। ওই গো মাই, তুই ঠিকউ কইছস, ফুয়াগুতার যে শরম। কুনানো কুন ফুড়ির লগে সম্পর্ক করছিল, অখন মনে অয় ফ্যামিলির মানছে না, ছেকা খাইছে, খাইয়া বাড়িঘর ছাড়িয়া গো মাই আমার অনো আইয়া পড়ি থাকছে। ওই গো ফুফু, আল্লায় কত নমুনার মানুষরে কত নমুনার কষ্ট দিবা। ওই গো মাই, ও তেরা মিয়া, কই রে? আচ্ছা, তাইন আইবা নে। আও তুমি ঘরো আও। কোন সময় ধরি আও, মানতে কি আমি বলছি। আও। আইছস আমার লগে তুই আইতে ঘরো হামাই দিতে। তুই কোন বাড়িতে গেলে গি রে বা? ও ভাই, ফুড়ির ফটো তো দামানরে দেখাইলে কি বুঝছো নি? দামান সইদারও থাকে। ফুড়ির ফটো দেখিয়া বুঝছো নি, দামান মানে পুরা ইয়ে অই গেছে যে ফুড়ি বিয়া করবো। কারণ আপনে কিতা কইন? তুমি ফটো দেখানিত যাও কেনে রে বাবা? কোন কারণে তুমি ফটো দেখানিত যাও? তুমারে আমি বারবার কইছি, আমার ফুড়ির তো মতামতর দরকার আছে, আমার তো মতামতর দরকার আছে। আমার মত সিদ্ধান্ত জানিয়া তুমি ফটো দেখাইতায় নানি আর ফটো দেখতায়। আমি তুমারে বারবার কই, ও বাজারো কিগু চার দোকানো হেদিন আমারে অলা হাতাইলায়। আমি কইলাম বুলে, "রে বাবা, এই রজব আলী ভাই, আমার ফুড়ির বিয়া ঠিক করা, ঠিক করা, ঠিক করা।" ভাই রে বা, তুমি যে আমার নিজর মাঝে। ভাই রে বা, ফুড়ির বিয়া ঠিক করা তুমি কইরা, ইখান তো ঠিক আছে। এক গাছো বড়ই ধরলে রে ভাই 10 জনে ইটায়। আমি যে দামান্দর মানে প্রস্তাব লইয়া আইছি আপনার কাছে, ভাই বোনকা তিনবার বিচারায় উমরা হজ করিয়া আছে, সৌদিত থাকে। ইলা দামান সব সময় মিলে না রে বা ভাই। ও ভাই, বুঝছি তো বে, আমি তো বুঝছি। দামান্দে উমরা হজ করছইন তিনবার, দামান বালা, নম্র, ভদ্র, বালা বংশর ফুয়া। ঠিক আছে, এখন আমার ফুড়ি তো আমি বিয়া দুখান দিতাম পারতাম না। আমার ফুড়ি তো আমি এক বিয়া দিতাম অইবো। আমি যে তোরে কই বুঝছস না নি যে আমার ফুড়ির বিয়া আমার বাগনার লগে ঠিক করা, ফাইনাল। ও ভাইসাব, ও যে দামান্দর কথা কইলা, ওই। সৌদিত থাকে, সৌদিত থাকি কত টেকা রুজি করে, ইখান আপনে জানইন? হ্যাঁ, বা ঘটক, দেখেছেন মুখখানটা? সৌদিত থাকি কত টেকা রুজি করে, আমার ফুয়া লন্ডন থাকি কত টেকা রুজি করে, ইখান জানো নি? ও বা ছোট মিয়া ভাই, তানরে আমি চিনলাম না, তাইন কে? ও আল্লাহ, তুমি চিনছো না নি? আমার বইন, আমার বইন হুরুগু, বাতে সাজে নি। ও তো তাইর ফুয়া ইমন লন্ডন থাকে, তার লাগি আমার ফুড়ির বিয়া পাক্কা একবারে, একবারে ফাইনাল। ও, তে লন্ডনে অইলে বালা ভাই, ঠিক আছে, অসুবিধা নাই। ও ভাই, তে আর আমি অখন উঠি যাই। ওই, রজব আলী। ভাই। আমার ফুড়ির লাগি দোয়া করিস রে বা। আর ফুড়ির বিয়ার ডেট ও যে ফাইনাল করমু না, ইনশাআল্লাহ ভাইয়ে তুমারে জানাইমু। ও, আচ্ছা। সবরর চার দোকানো তোমার লগে দেখা অইবো। ওই, ওই। অনো ভাইয়ে তোমারে ইনশাআল্লাহ দাওয়াত দিমু, আমার ফুরির বিয়াত থাকবো। আচ্ছা রে ভাই, অসুবিধা নাই। থাকবো নে। যাই কি? আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। তুমি ও ভাই আর উঠো। আমি যখন বিয়ার মাত ফাইনাল করি দিলাম, তে ঘটক আনিয়া বাড়িত মাতার দরকার আছে? ইয়া আল্লাহ, মাথা গরম করিস না রে গো, বাতে সব নাই। কোনো ভাই হিসাবে তোরে বুঝাইয়া কইরাম। ও যে রজব আলী, হুরু থাকতে মাত্র আমি বাজারো গেলেও আমার করে করে আটে। গোট খালি করে। আমার লগে খুব ভালা সম্পর্ক। আমারে দেখলে চা এক কাপ খাওয়াইবো, না চা এক কাপ খাই। এখন বেচারার গেছে বালা এগু দামান সৌদি আরব। ভাবছে মনে হয় আমার ফুরির বিয়া দিতাম। ও আমার বাড়িত টুকাই আই। ঠিক আছে না ভাইসাব, তুমি সিধাও থাকবায়। মানে পাইবা যে পয়সা, পয়সা, ও এর লাগি আইছইন। ভাইয়া ফর লাগি নায়। ইয়াল্লা মাবুদ, বুঝছি তো বে। ইতো তা তো হে বেটা পরিশ্রম করবো, হে একটা পয়সা পাইবো না। কইন্যার বাড়িতায় দিবা যেমন, দামান্দর বাড়িতায় দিবা এমন। ইতো হে পয়সা রুজি করবো, ইটা তো তার ব্যবসা। ইটা ঠিক আছে। তো তুই যে ভাইসাবরে যে উল্টা বুঝবি, তুই তো মনে করে ভাইসাবে দামান্দর পক্ষ আনি দিছি। আমি নাই গো বই। ইটা হে যাইছে, আই তুকাই আইয়া উঠছে। বিয়া আমার বাগনার লগে ফাইনাল করছত, ইমনর লগে, ইমনর লগে বিয়া অইবো ইনশাআল্লাহ। অইবো তো। এ দেখিও কিন্তু কথা আবার ঢুলাইবা না, না, এবার জন্য তোমার বাড়িত না আইবো শোনা। তুই পাগল। ইয়ে আমেরিকান এক পার্টি। শাইলারে দেখি নিছে রাস্তা। আমেরিকা, স্বয়ং দামান। যে কে জানি। আইয়া তোমরা বাড়ি ছাড়ে না। বাদে? কয় আপনার ফুরি রং একটু মান্দা থাকতে পারে, কিন্তু উপর যে মানে গঠন, ফেস কাটিং সুন্দর। Face cutting standard. বুঝছো তো? দেখো, আমার লাগি তুমি বাড়ি ঘর ছাড়া, পরার বাড়িত থাকবায়। আচ্ছা, আমি ফুফুরে বুঝাইয়া কই, ফুফুয়ে আব্বারে বুঝাইয়া কইবা নে। তোমার ফুফুয়ে কত মায়া করইন আমারে, কল্পনার বাইরে। তোমার লাগি, তোমার লাগি তান জান গাড়া, তান ফুয়ার লাগি তোমারে বিয়া করাইয়া নিরা। ওই জাগা তান ঘরর কামর ফুয়া অইয়া ও প্রস্তাবটা তুমি যখন দিবায়, তোমারে কতটুকু খারাপ পাইবা, তুমি চিন্তা করছো একবার? আমার ফুফু আমার প্রতি জান গাড়া। ও জান গাড়া দেখিয়াউ তো আমি কইরাম উঠিয়া। আমি যদি আমার ফুফুরে একটা বার কই যে ফুফু। তোমার বাপ, তোমার বাপে মানবা? তোমার বাপে তো চাইবা আমারে মাটির তলে হারাইতা। কই দেশর গরিব একটা ফুয়া, আর কই লন্ডনি ফুয়া। বুঝলাম না কিচ্ছু। তুমি আমারে এই বায়দিও যাইবার দেও না, অন্য বায়দিও যাইবার দেও না। তুমি অন্তত আমারে একটা দিক লাগবার দেও। সবটার মধ্যে খালি বাধা দিরায়, সবটার মধ্যে খালি বাধা দিরায়। আমি ফুফুরে কই না কেনে, ফুফুয়ে আব্বারে বুঝাইয়া কইবা। কুনু লাভ অইতো নায়। কারণ ইতা অযথা চিন্তা করি লাভ নাই। তো একটা জিনিস মনো রাখো, আমি বিয়া বইতাম না, আমি ইলাখান থাকমু, আমি আমার বাপর ঘরো ইলাখান থাকমু। আর যদি সহ্য ধৈর্যর অপারগ অই যায়, তো গলাত দড়ি দিয়া মরি যাইমু, তারপরে তুমি সুখে থাকো। পাগলামি, পাগলামি। আল্লাহ, ইখানো কিতার লাগি মিললাম? কুন কারণে আইলাম? ইখানো আমার আওয়াটাও ভুল অইছে, ইখানো আমার আওয়াটাও ভুল অইছে। আমি জানতাম নি যে ইখান তোমার বাড়ি, তোমার বাপর বাড়ি? ইখান যদি আমি জানতাম, অন্তত যে কুনু বায়না ধরিয়া আমি কিন্তু বাড়িত থাকলাম অনে। ফুজিরে কইলাম অনে, ফুজি আমি যাইতাম না, আমার পেটো বেদনা করে। আল্লাহ, কুন বিপদে তুমি আমারে ফালাইলে, কও চাই? ও বেটা শালা, হুন ও দিয়া। তোর বাপরে কইলাম বাজারো যাইতো না। তো বাজারো কিতার লাগি গেল? আমি থাকতামও না, কুনতা না। অনো বও বেটি। ও শালা, তোর মন খারাপ কেনে গো মাই? কই ফুফু, কিচ্ছু অইছে না। না, আমি আইয়া হারলে তো গো মাই তুই যে খুশি বাসি করলে। আর অখন দেখা যাচ্ছে গম্ভীর অই গেছে, বুঝলাম না কিচ্ছু। কিচ্ছু অইছে না। আব্বা বাজারো গেছইন। ও। বাজার গেলে লইয়া আইবা, আমি রানমু, তুমি খাইও। এ শালা? ও শালা? বুঝলাম না বিষয়। আখতা ধরি তাইর মন খারাপ অই গেল কেনে? আর টেরা গুতাও গেল কই? আমার তো যাইবার সময় অই গেছে। ও শালা, হুনি যা বেটি। যাই, যাই, silent, roll, action. কিতা বেটা, তেরা মিয়া? ইনো বইয়া কিতা করো? কিচ্ছু না রে। কুনতা না? ও বেটা, তোর বাপে কইছইন তোর লাগি আমি কইনা দেখতাম, তুই মত দিলা বে। এক কাজ করউক্কা, আমার বদলা বিয়া আপনে করিলউক্কা, বুঝছইন? দূর বেটা, আমি বিয়া করতাম? আমি বিয়া করমু কিলা বেটা? চাচা নু অখন বুড়ো অই গেছি। ওই মনে কয় রে পুত, বিয়া করতাম, নাতিনও সানো পাইলাইছি। নাইলে করিলায় নে, হ্যাঁ? বুঝলাম। চাচা রে বা, এমনেও জ্বালা গতর আগুন দিও না, বাড়ি ঘর ছাড়া তো বুঝরায় তো। আমি আমার লাগি কইন্যা না দেখিও না, বিয়া করতাম নায়। আমার জীবন আল্লায় অলাউ নিবা, সমস্যা নাই। আর ই মাতখানতা তুমি আর বারবার মাতিও না, একই কথা বারবার মাতিও না। অন্য কেউরে বিয়া দেও, এক মাত বারবার ভালা লাগে না। ইটা কিতা মাত? ও দে, এরে, চাচায় কিতা কয় ওখান? কইনারে বুঝিয়া শুনবো, বুঝছো তো? বিয়া যদি খালি বারবার মাত। চাচায় কিতা কয় হুন। এরে, বিয়া যদি ইনো করস না, হউর বাড়ি মানে আদর যত্ন, মানে কুনটার তোর অভাব অইতো না রে, বুঝছো নি? বিয়া অনো করাইলেই চাচা কিতা কয়? হ্যাঁ? আদর যত্ন কইনা। তুমি যেইতায় রে বা, যাওগি রে বা, মিজাজ গরম করিও না রে বা, চাচা রে বা। আমি আছি আমার চিন্তায় রে বা, আমার চিন্তাটা আমার করতে ও বেটা রে বাছা। পয়লা বিয়া যদি করস না, বুঝছো নি? মানে দামান অকলে কিতা করে জানোস? দামান অকলরে, হে রে। কুনু কুনু মানুষ আছে, ফুটকি শিরা দিবা। দূর রে বাপ, বিয়া তুমি করো, করো, যাও, বিয়া। ও তেরা। বিশ্বাস করো, চাচা। ও বা, চাচা কথা হুনতে। ই, দূর হ বেটা। মাটি ফেলাই, সিধা। ভালা লাগে না। মানে, বিয়া আমার একটা। বিয়ত পড়ছে, নমাজে পড়ছে। বড় ভালো বিয়া নাই। আমার টাটা পড়ছে, পড়ছে। ভাইসাব, যাইরাম গি রে বা। ওই, ওই, যাইতে গি নানি? ও। কিতার লাগি রে গো বইন, আইলে রে গো বইন, কোথায়? দুখান রাইত থাকলেও না। ঠিক মতো বালা বুরা কুনতা খাবাইতামও পাই। যেটা খাইছো তাও হান্দেশ। শায়লা গেল কই? ওই, ওই, ও শায়লা। কোন শায়লা? কিতা বেটা তেরা মিয়া, তুই কই আছলে আস্তা দিন ধরিয়া? এই বেটি। ওয়ালাইকুম সালাম। তুই কই করাইলো কিলা তেরা মিয়া? আমার লগে আইছে কেনে। তুই খাল খুদিয়া কুমির আনছত নি? কেনে? খাল খুদিয়া কুমির মানে কিতা? তুই কুমির লগে লইয়া আইছো। এ তো আমার বাড়িত থাকে, কাম কাজ করে বা, আমার খেয়াল নজর রাখে। তুই চিনছত না? তুই জানোস না? না। আমার ফুরিরে, আমার ফুরির নানা বাড়ি তনে পড়ালেখা ত্যাগ করাইছি কেনে? কার কারণে? কার কারণে? তুই জানোস না? না। আমি যে আমার হউর বাড়ি বার বার বিচার পঞ্চায়েত গাওয়াইছিলাম, আমার ফুরিরে লইয়া যে ঘটনা ঘটছিল, এই ব্যক্তি কে? ও তো ও কুমির, ও কুমির। তার কারণে আমার ফুরিরে আমি পড়ালেখা বাদ দিয়া নানা বাড়ি তনে আইনা ঘর বইটি কইয়া রাখছি। ওহো, ও তেরা মিয়া, অনো তুই ছেঁকা খাইছস নি? ফুফু গো, তুমি যে আমারে এই বাড়িত লইয়া আইবায়, বিশ্বাস করো ফুফু, আমি জানতাম না। আমি যদি জানতাম, তে কুনু সময় এই বাড়িত আমি আইতাম না। আর তান যে ফুফু তুমি, ইখান যদি আমি আগে জানতাম, তুমার বাড়িও আমি থাকতাম না। আল্লার দুনিয়াত অনেক বাড়ি আছে, অন্য জাগাত যিতাম গি। এ সুরা বাইচ্চা, এ সুরা বাইচ্চা, তুই আর কায়দা করিস না আমার লগে, অভিনয় মারাইস না। তোর গেছে নানি, তোর গেছে China film fail অইযিবো। তুই এমন এক কোয়ালিটির অভিনয় চিনস। তুই আমার বইনর বাড়িত গেলে কিলা? তুই তো আমার বইনর বাড়িত গেছত, ইটা কৌশল করিয়া, যাতে আমার বইনর মাধ্যমে আমার বাড়িত আইতে পারস, হ্যাঁ? ও ভাই, তুমি ইখান ভুল কইছো। কিতা? হে তো আমি ইখানো আইমু, হে জানেও না। আর হে তো ই বিষয়ে কিচ্ছু জানে না, আমি তো তারে জোরে ধরিয়া লইয়া আইছি, আমার তো কথাও আছিল না। বাতাসে আমারে বুঝাইস না, আমারে বুঝাইছে এ ফুয়া কুমির, কুমিরর বাইচ্চা। না, না ভাই, ইখান আমি বিশ্বাস করতাম না। ফুয়ারে তুমি তার সব দুঃখ সুখ আমার লগে শেয়ার করছে, ঠিক আছে, কিন্তু হে ইখান জানতো না শায়লা যে আমার ভাইঝি। আব্বা, তুমি ফুফুর লগে রাগারাগি করবায় না, আর তানর লগেও রাগারাগি করবায় না, কারণ ইখানো তারার কেউরও দোষ নাই। আর তাইন তো জানতোও না যে ইটা আমার বাড়ি। এ বেটি, কিতা কইয়া মাতাইলে বুড়ি? কিতা ডাকলে? তাইন? তাইন কইয়া মাতাইছ? আমি তোরে বিয়া দিলাইছি নি ও গুলাম বাইচ্চার গেছে? তোর উদ্দেশ্য কিতা? আর তোরও উদ্দেশ্য কিতা? তুমরা কিতা চাইরায়? না, আমার কুনু উদ্দেশ্য নাই। একটা দুর্ঘটনা আপনার ইখানো আইছে, আপনার বাড়িত আমি আইতামও চাইরাম না। আপনার ফুড়িয়ে কইছইন আওয়ার লাগি, এর লাগি আমি আইছি, নাইলে সারাদিন তো আমি বারা আছলাম। ও বেটা, হে হাছা কথা কয়। ফুফু গো, আইজকে সমস্যার সমাধান তুমি তাইলে করতে পারো। তুমার ফুয়ার লগে যদি তুমি আমারে বিয়া দেও, তাইলে তুমার ফুয়াও সুখী অইতো না, আমিও সুখী অইতাম না। তুমি তো চাও তুমার ফুয়া সুখে থাকুক, আমি সুখে থাকি, আমরা দুইজন থাকি একজনও সুখী অইতে পারতাম না। ই মানুষটা আমার কারণে বাড়ি ঘর ছাড়ি দিছে, বাড়ি ঘর। এই ফুড়ি, কারে কইরা আমারে সুপারিশ করার লাগি? বাবা, তুমি আব্বারে কও না, তাইলে না তো আমারে তুলিয়া দিলাই। জুতা দি না নি? দিও গুরে বাইরে ইয়ান লই জুতা। বাচ্চা, তুমি চুপ করো, চুপ করো তুমি। গাল লাল। মনর যদি না থাকে, তে সংসার কোনোদিন সুখী অয় না। আর এই ফুয়াটারে আমি নিজর ফুয়ার মতো দেখি। আইজ হে বাড়ি ঘর ছাড়া একমাত্র তাইর লাগিয়া। তাইর লগে যদি তুমি বিয়া না দেও, তে হেও সুখী অইতো না, তাইও সুখী অইতো নায়। আমি আমার ফুয়ার লগে তারে বিয়া দিতাম নায়, আমি তার লগে তাইরে বিয়া দিমু।